바쁘게만 보낸 것 같아가지고 뭔가 걸으면서 생각 정리를 하고 싶었는데 졸음쉼터에서 조금 쉬었다가 다시 출발해요. 오늘은 경주로 가고 있습니다. 청삼이도 왔어요. 청삼, 누나 점심 좀 사올게. 너무 배고파. 시계라고 썼어. 기다려. 배고파. 아, 소금이 아예 안 뿌려져 있구나. 여러분, 소금 좀 가지고 올게요. 도착, 쫑산. 쫑산 기다려. 마스크를 깜빡했네. 지금 평일에 와가지고 사람들이 별로 없어요. 거의 아예 없거든요. 어디 네트워킹 자리에 가서 이야기를 하는데 생각을 정리하는 방법이 뭐냐고 다 같이 이제 이야기하는 자리가 있었는데요. 근데 그 중에 한 분이 자기는 고궁을 간다. 서울 분이셨는데 경복궁이나 그런 데 가가지고 생각을 정리한다 이런 얘기를 하시더라고요. 그래서 저도 언젠가 그런 걸 느낀 적이 있어가지고 되게 오랜만에 그 느낌을 갖고 싶어서 경주를 오게 됐습니다. 혼자 온 거는 처음이에요. 그리고 되게 와본 지도 오래돼가지고 그냥 사람 없을 때 평일에 딱 이렇게 와가지고 거닐어 보려고 왔습니다. 걷기 좋게 코스를 짜놨더라고요. 그래서 오늘 쭉 돌아보려고 합니다. 걸을 수 있게 표지판이 되게 잘 돼 있어요. 여기 삼능숲까지 오늘 다 걸을 거예요. 여기가 되게 예쁘게 빛이 비춰지네. 이런 게 진짜 멋있어. 쫑상아 빨리 와. 빨리 와. 와 진짜 예뻐. 혼자 걸으니까 되게 여유롭고 생각도 정리할 수 있고 좋아요. 요즘 너무 바쁘게만 보낸 것 같아가지고 놓치는 것들이 좀 있어가지고 뭔가 걸으면서 생각 정리를 하고 싶었는데 여기 경주가 보니까 높은 건물이 거의 없는 것 같아요. 보면 다 산으로 이렇게 둘러싸여 있고 여행자한테 되게 좋은 것 같아요. 계속 걸으면서 생각하는 게 지금 좋아가지고 시간이 많이 가고 있습니다. 이번 경주 여행은 생각 정리하는 되게 고독한 캠핑을 할 것 같아요. 이제 걷기 코스가 거의 한 코스만 남아있어요. 단풍 너무 예쁘다. 색깔이 너무 예뻐. 근데 여기는 캠퍼분들한테 되게 익숙할 것 같아요. 소나무숲 캠핑장 되게 많잖아요. 그런 느낌인데 소나무가 진짜 더 많아요. 이 소나무에 솔방울이 지금 몇천 개가 있는 것 같아요. 와, 솔방울 진짜 많아.
목적지에 도착했습니다. 와, 동상 너무 춥다. 저희 바로 들어갈게요. 와, 바람이 장난 아니다. 야, 여기 겨울에 오면은 얼어 죽겠다. 춥다. 너무 춥다. 이거 핫팩 일단 바람이 너무 세가지고 진짜 추워요. 동상이도 춥겠다. 콧물이 나와. 이제 좀 살겠다. 옷도리도 진짜 따뜻해. 이제 진짜 동계 캠핑 해야 될 것 같아요. 오늘 뭔가 가을 느낌 내고 싶어가지고 걷다가 얼어 죽을 뻔했네. 쫑섬이 그 도둑가시. 가시 떼자. 제 거에도 엄청 묻어있어요, 지금. 여러분, 이 가방 되게 특이하죠? 재활용으로 다 만들어진 거예요. 이렇게 작은 가방이 필요했는데 딱 생겼습니다. 이쪽이 타포린 백이에요. 지속 가능성을 최우선의 가치로 염두를 하면서 제작하는 모노네이비라는 브랜드를 알게 됐어요. 이 브랜드는 영국 브랜드이고 여기는 가죽이고 여기는 타포린 백으로 만들어져 있어요. 모노네이비라는 브랜드를 제가 알게 됐는데 그 중에서 가장 마음에 드는 제품을 제가 고를 수 있게 됐습니다. 플로깅도 하고 저도 나름대로 일회용품 사용 안 하고 이런 식으로 환경에 관심이 되게 많기는 많은데 친환경 제품을 제가 직접 소비하는 거는 사실 좀 어렵더라고요. 그냥 뭔가 어려웠어요. 그리고 값이 좀 비싸다는 느낌도 있었고 이 브랜드를 알게 되면서 메일로 소통을 많이 했는데 환경뿐만이 아니라 인간에게도 해를 끼치지 않도록 제품을 만드는 게 지속 가능한 브랜드인 것 같더라고요. 이 가죽을 만드는 사람들도 행복하게 일을 할 수 있어야 되고 재료도 재활용으로 제품 패키지도 이제 다 종이 포장으로 되어 있고 디자인도 저는 이런 사실 특이한 디자인 이런 거 좋아하거든요. 이 가방이 왜 타포린 백으로 만들었냐면 영국에서는 타포린 백이 엄청 많이 버려진다고 해요. 다시 재가공을 해가지고 만들었다고 합니다. 제품을 받아봤는데 튼튼하고 재밌어요. 여러분들한테 소개를 해드리고 싶었어요. 그래도 차 안에 들어오니까 되게 따뜻해요. 밖에 진짜 추웠는데 와, 밖에 있을 수가 없어. 추워서 난로를 좀 켤게요. 되게 가까운 구독자님께서 이거를 선물해주고 가셨어요. 난로 켤 때 라이터로 켜면 위험하다고. 라이터로 켜다가 잘못하면 불이 이렇게 옷으로 붙을 수가 있대요. 저 아직도 초보 캠퍼입니다, 여러분. 많은 조언 해주세요. 발이 시려. 종삼, 밥 먹고 자야지. 벌써 피곤하지? 아이고, 밥 안 먹을 거야? 따뜻하니까 바로 자버리네. 오늘 저희 냉장고를 보면 힘든 여정이 될 줄 알았거든요. 수제비 이거 만들어 먹고 편의점에서 사왔어요. 만두, 풀무원 만두, 그리고 맥주 엄청 많죠. 백스도 있고 진라고 이것도 샀어요. 사실 편의점 가기 귀찮아서 그냥 한 번에 되게 많이 샀어요. 그냥 가지고 다니려고요. 경주에 왔으니까
경복궁은 없지만 뭔가 역사적인 왕의 길을 걸었기 때문에 경복궁 먹고 백스도 하나 먹어볼 거예요. 백스는 구독자님께서 이거 먹어보라고 추천해 주셨어요. 부족하진 않겠지? 부족하면 또 있어요. 그리고 고구마를 집에서 가져왔는데 이 난로에 올려두면 익을까요? 잘 모르겠어요. 나 한번 올려볼게요. 너무 뜨거워. 만지면 안 되겠다. 일단 맥주부터 딸게요. 경복궁입니다. 고풍스러운 한국적인 맛을 더했습니다. IPA입니다. 전 사실 아무거나 잘 먹어요, 여러분. IPA 오랜만에 먹어보네. 빨리 만들어야지. 이렇게. 오늘 세팅은 이렇게 먹을 거예요. 이거 양 안 찰 것 같아요, 여러분. 그리고 제가 드디어 후라이팬이 바뀌었답니다. 바로 그 후라이팬은 이 후라이팬입니다. 짜잔. 코팅돼 있고 이렇게 된 제드 제품이거든요. 손잡이는 이 손잡이 원래 그 전에 후라이팬 손잡이였는데 뭐 아마 장작으로 태워도 될 것 같은 그 나무 손잡이인데 아니 후라이팬은 언젠가 없어졌어요. 제가 어디서 잃어버린 것 같아요. 이제 손잡이는 이거예요. 여기에 이렇게 해서 이렇게 해서 쓰는 거예요. 주물팬을 사서 갖고 다닐까 생각도 했는데 너무 무겁고 이거는 적당히 무겁고 손잡이 분리되고 해서 고르게 됐습니다. 근데 오늘 이것도 있어요. 소고기 비빔밥 비화식 식량이 있는데 이것도 왠지 만들어야 될 것 같은 느낌이. 오늘은 요리를 안 할 겁니다. 너무 덥다. 난로를 좀 줄여야겠어. 와, 만두 이렇게 생겼어요. 이게 만두. 만두가 맛있겠다. 또 탄다, 또 탄다. 그만, 이제 그만. 너무 무거워. 바삭바삭해. 다 먹었어? 맛있어? 다 먹었네, 쫑삼이. 물 줄게, 물. 오! 잘 먹었어? 배터리가 좀 많이 부족한 것 같아서 불을 껐어요. 그리고 지금 아까 고구마를 여기 난로 위에다가 올려놨는데 고구마 냄새가 막 나요. 아마 다 익은 것 같아요. 오,
오, 잘 익었어. 와, 다 익었다. 너무 뜨거운데요? 장갑 끼고 먹어야 될 것 같은데? 아, 너무 뜨거워 진짜. 빨리 맛을 보고 싶어요. 아, 뜨거워! 아, 뜨거워. 못하겠어. 쫑삼이 일어났다. 고구마 냄새 맡고 일어났어. 너 먹기 너무 뜨겁다, 쫑삼아. 하나를 더 먹을까요, 여러분? 하나를 더 먹을까요, 쫑삼씨? 이번에는 백스. 뭔가 라이트하고 굉장히 무난한 맛이네. 사람이 고구마 먹고 싶어서 일어났어? 쫑삼이는 고구마를 너무 좋아해요. 기다려. 기다리고 있어. 알겠지? 고구마 줄게. 자. 맛있어? 고구마? 딱 기다리고 있어야 돼. 표정이 너무 웃겨. 자. 앉아. 엎드렸어? 엎드려까지 했어? 이게 엎드려예요. 이제 그만 먹어. 이게 프라이팬을 써보니까 이제 거의 집에서 쓰는 거랑 똑같은 느낌? 무게도 그렇고 사실 캠핑용이라는 생각이 딱히 안 들어요. 손잡이를 분리할 때는 여기 버튼이 있어요. 버튼을 이렇게 옮겨주면은 풀려요. 이렇게 딱 분리가 돼요. 이 전에 프라이팬은 딱 2년 썼는데 이건 좀 오래 쓰면 좋겠다. 캠핑카에서 거의 대부분 해결이 되는데 따뜻한 물이 안 나와요. 지금 세수를 하려고 물을 데우고 있습니다. 제 캠핑카에는 온수 시설이 없어요. 겨울에는 진짜 물이 너무 차가워가지고 세숫물을 데워서 씁니다. 위에서 같이 잘까? 오늘 피곤했지. 침낭 안에서 자야겠어. 혹시 새벽에 추울 수도 있으니까 침낭 안에서 자야겠다. 쫑삼아 일로와. 여기 들어오는 거야. 들어오세요. 일로 들어오세요. 일로 여기로 들어와. 난로는 잠잘 때 꼭 끄고 잡니다. 혹시 몰라서 끄고 자는 게 마음이 편하더라고요. 아, 내일 아침에 이제 밝아지면 이 주변을 볼 수 있을 것 같은데 기대가 됩니다. 너무 늦게 왔어요, 오늘. 야, 너 왜 베개 위에 올라가 있어? 거기 올라가야지 마. 여기서 자야지. 하지마. 난로는 잠자기 전에 엄청 뜨겁게 이 안을 포근하게 해놓고 바로 침낭 속으로 들어갑니다. 쫑삼 이리 와. 이리 와. 이리 오세요. 이쪽 침낭으로 오세요. 침낭에서 자는 거야. 어디가? 아침에 일어났습니다.
일출 시간. 오, 지금이네, 일출이. 와. 구름 위에 떠 있는 것 같아요, 지금. 쫑삼, 잘 잤어? 잘 잤어, 쫑삼이? 아직 피곤해 보여. 너무 추워. 쫑삼이 밖에 어떻게 나가? 어? 아, 여러분, 밖에서 보려고 했는데 너무 추워가지고 손가락이 얼 것 같아요. 와, 너무 추워요. 여기 너무 추워. 나 코 얼었어. 우리 쫑삼이 나가면 얼 것 같아요. 난로를 아침에 켜긴 켤 건데 손을 못 꺼내겠어요, 지금. 아, 대박. 와. 여기는 추운 겨울에 오면 안 될 것 같아요. 저 다시 침낭으로 들어갔다 올게요. 우리 쫑삼이도 추워. 지금 여기 일출 보러 차량이 2대 정도 왔어요. 저만 있는 게 아니고 일출을 보러 오셨네요. 이렇게 추울 줄 아셨을까? 저분들도? 여름에 오면 진짜 시원하겠다. 오, 입김. 밖에 나가기가 무서워요. 작년까지 동계 캠핑 해가지고 추위를 극복한 줄 알았는데 아, 진짜 캠핑에서 이 바람은 너무 무서워. 뭘로 봐? 아유, 추워. 우리 쫑삼이도. 밖에 너무 추우니까 기다려. 알았지? 기다리세요. 오늘 아침입니다. 아침. 모자가 너무 따뜻해서 계속 쓰고 있어야 되겠어요. 원래는 아침에 아보카도 샐러드 이런 거 갖고 왔었는데 샐러드를 해먹을 생각이었는데 와, 이거 너무 추워서 따뜻한 걸 안 먹으면은 제가 살아 돌아가지 못할 수도 있을 것 같아요. 세수 좀 할게. 잠깐만. 작년에도 되게 잘 썼는데 이번에도 근데 벌써 꺼내게 될 줄이야, 이 모자를. 눈 내리는 겨울에 쓰려고 했는데 근데 진짜 춥긴 한데 경치는 진짜 멋있어요. 구름 지나가는 것도 진짜 잘 보이고요. 오! 연기나!
이렇게 10분 기다려야 돼요. 와, 따뜻해져. 와, 진짜 뜨거워요. 됐나? 아직 안 된 거고. 너무 바삭한 소리가 나요. 지퍼를 열고 있어서 그랬나봐요. 제가 모르고 지퍼를 안 닫았거든요, 안에 있는 거. 비화식 식량 체험을 하려고 했는데 그냥 불을 썼어요. 라면 스프에 들어가는 이 소고기, 고기 이 알갱이 있잖아요. 이게 생각보다 엄청 많고 미역이 들어가 있습니다. 후기가 좋더라고요, 이게. 괜찮네, 이 정도면. 백패킹이나 캠핑 갔을 때 진짜 배고플 때 먹으면 맛있다고 느낄 것 같아요. 여기다 계란 후라이 하나만 딱 올려서 먹으면 진짜 맛있겠다. 손뭉치가 자고 있네. 손뭉치가 자고 있어.